저 날아간다. 여기 쌀쌀하다. 가까이서도 찍더라고 이렇게. 저 린선이 있네. 그 근처에 뭐가 꼽는 게 있나? 이 펜스로 치는 방법을 좀 알아가고 있나 봐. 모양이 오늘은 예쁜데? 근데 약간 옆으로 벌어진 느낌이 심했잖아. 약간 강제로 당겨져 있어. 아, 심지부터 접쳐야 되는데. 근데 이러다가 이제 저녁에 아, 진짜. 이건데. 진짜고. 아, 진짜 근데 왜 따라오는 거야? 구멍이. 너희 전기 매트를 보여주고 싶어? 전기 매트? 아니, 좀 이따 이거 잘 봐봐. 숨길 거야. 잘 숨겼지. 아, 그냥 편집해. 그럴까? 도대체 이 차 이거 닦는 건 왜 또 다 나와 있어? 뭐가? 구미엔 어. 뭐해? 뭐라고? 뭐해? 뭘 뭐해, 이거 맞추고 있잖아, 사이즈. 왜? 이게 한 번이 또 겁나 땀나 지금. 실내 세팅 내가 할 거야. 날 걸지 마. 저도 옷은 이래야지 이러면서 그치? 채끝도 사자. 채끝. 그래? 그러면 몇 그램 샀어 우리 지금? 네. 200.
두 가지 느낌이라 했어. 두 가지 느낌. 우와, 여기 왜 이런 것도 다 있네. 저건 설거지 가방인가? 와, 에어소파도 있다. 와, 우와. 잘 돼 있다. 음. 여기는 개수대. 여기는 여자 화장실. 샤워실 있고, 이쪽에는 이런 식으로 화장실이 있어요. 줄 절로 치워버려야지. 여기 넓게 쓰면. 소금이 없네, 우리. 소금 있어요. 어디? 소금 그 안에 있잖아. 거기 그 갈색 뚜껑. 갈색 뚜껑. 아, 이거? 응. 이거 맞나? 옷 입어. 이건 몇 개 먹을 건데? 2개. 끝? 두 개? 아. 밖에 안 먹어? 응. 아이고 떨어졌다. 예. 이거랑 먹을 거지롱. 이러면 풀 거? 손으로 퍼. 일회용 숟가락 하나 줘? 아니 이걸로 풀려.